สวัสดี สวัสดีพี่น้องป้องปายสู่ผู้สู่คนเนาะจ้ะ มื้อนี้ยายจันก็สิออกมาเว้าต่อเนาะจ้ะ เมื่อวานนี้ยายจันเว้าบ่หมดเนาะจ้ะ การที่ยายจันมาอยู่นี่ 5 ปีเนาะจ้ะ จะเข้า 5 ปี ยายจันเห็นทุกสิ่งทุกอย่าง เห็นทั้งข้อดี เห็นทั้งข้อเสียเนาะจ้ะ มาอยู่นี่แล้วเฮาเห็นแต่ละคนมีบทเรียนให้แก่เฮาเนาะจ้ะ แล้วเฮาสินำมาปฏิบัติแบบใด ปรับใช้กับชีวิตตัวเอง เมื่อเฮามาอยู่กับสามีในต่างแดนเนาะจ้ะ เฮาเห็นคนแบบนี้เป็นแบบนี้ คนแบบนี้เป็นแบบนี้เนาะจ้ะ มันมีทั้งด้านบวกและด้านลบเนาะจ้ะ เมื่อเฮามาอยู่ในสถานการณ์ต่างถิ่นต่างแดนแล้ว คือเฮานำมาปรับใช้กับชีวิตประจำวันของเฮา เพื่ออิหยังพี่น้อง เพื่อเฮาจะได้นำมาปรับปรุง แก้ไขเนาะจ้ะ คือยายจันสิเว้าให้ฟังต่อเมื่อวานนี่เนาะพี่น้อง หมู่ยายจันเนาะจ้ะ เป็นคนชัยภูมิคือกันนี่แหละ มาอยู่นี่ได้ 18 ปีเนาะจ้ะ มาอยู่ประเทศนี้ได้ 18 ปีเนาะจ้ะ หาเงินได้ส่งแต่ทางบ้าน หาเงินได้ส่งแต่ทางบ้านเนาะจ้ะ คิดว่าเจ้าของสิแข็งแรงตลอด คิดว่าแต่เจ้าของสิแข็งแรงตลอด อ้วนตุ๊อ้วนตุ้ย คิดว่าเจ้าของสิแข็งแรงตลอด แต่พอเมื่อมาล้มป่วยลงเนาะจ้ะ งานที่ทำประจำก็ถูกเลิกจ้างเนาะจ้ะ งานที่ทำประจำก็ถูกเลิกจ้าง อยู่ในต่างแดนเนาะจ้ะ นางก็เลยตัดสินใจที่จะกลับไปอยู่เมืองไทย กลับไปอยู่เมืองไทย เขาเลิกจ้างแล้ว นางตัดสินใจกลับไปอยู่เมืองไทย แต่กลับมันก็กลับได้อยู่ดอกจ้ะ แต่หากเราไม่มีเงินเนาะจ้ะ หากเฮาบ่มีเงินติดตัวเลย หรือว่าเฮาบ่มีเงินฝากเลย จัก 400,000 หรือ 500,000 การที่ไปอยู่บ้านเฮามันก็ลำบาก แม่นบ่จ้ะ นี่ล่ะ ยายจันก็เลยเห็นมาเป็นบทเรียนเนาะพี่น้อง อย่างน้อยเฮาก็ต้องมีจักล้านหนึ่งเนาะจ้ะ เพื่อไปดำรงชีวิตของเรา กินมอกๆ แมกๆ ปลูกพืชปลูกผักกินเนาะจ้ะ เงิน 1 ล้านบาท มันก็สิบ่หลายสำหรับพวกเจ้าเนาะจ้ะ แต่สำหรับยายจัน ยายจันคิดว่ามันหลาย มันเพียงพอสำหรับยายจันเนาะจ้ะ เพราะว่าบ้านเรามีพืชผักผลไม้กินเนาะจ้ะ ในนาก็เลี้ยงปลาเนาะจ้ะ แต่ได้หลายกว่านั้นก็ดี แม่นบ่จ้ะ เฮาเก็บสะสม สะสมไปเรื่อยๆ ยายจันบ่ได้ออกมาอวดอิหยัง แต่ว่ายายจันเห็นแล้ว บางคนเพิ่นมาอยู่นี่ แค่ 7-8 ปี เพิ่นก็ได้ซื้อนั่นซื้อนี่เนาะจ้ะ เพิ่นก็มีเงินเก็บเนาะจ้ะ เพิ่นก็มีเงินเก็บ เพิ่นก็สามารถซื้อนั่นซื้อนี่ได้ ยายจันก็สิเอาสิ่งที่ดีๆ ที่ยายจันเห็น ยายจันก็สินำมาเอาเป็นไอดอลยายจันเนาะจ้ะ บ่ได้ว่าแบบนั้นแบบนี้ผู้ใดเนาะจ้ะ บ่ได้ว่าแบบนั้นแบบนี้ผู้ใด แต่เห็นอีกหลายๆ มุมเนาะจ้ะ บางคนเนาะจ้ะ มาแล้วก็ เดี๋ยวสิว่ายายจันบูลลี่คนอื่นเนาะจ้ะ นี่ล่ะก็คือเอามาปรับปรุง เอามาปรับปรุงใช้กับชีวิตตัวเองก็แล้วกันเนาะจ้ะ บางคนอยู่ก่อนยายจันอาจจะรู้ว่า คนที่เขาได้เงิน คนที่เขามีเงินเขาเฮ็ดแบบใด คนที่บ่มีเงินเขาเป็นแบบใด เขาจั่งค่อยบ่มีเงินเนาะจ้ะ หนึ่งเนาะจ้ะ หนึ่ง ส่งเงินให้ทางบ้าน ทางบ้านรบกวน สองเนาะจ้ะ สองเนาะจ้ะ การเล่น การสนุกสนานร่าเริงแต่ละคนเนาะจ้ะ ชีวิตแต่ละคนมันบ่เหมือนกันเนาะจ้ะ ยายจันก็บ่ได้ว่าอย่ามาทัวร์ลงยายจันเด้อ อันนี้ยายจันเว้าสู่ฟังว่า นี่ล่ะการที่เฮามาอยู่ในต่างถิ่นต่างแดน ถ้าเฮามีงานประจำ หรือว่าเฮามีงานแล้ว เดือน อย่างน้อยเราได้เก็บเดือนละ 10,000 บ้านเขาก็ยังดีเนาะจ้ะ เดือนหนึ่งเฮาเก็บเดือนละ 10,000 บาท บ้านเขาก็ยังดี ยายจันบ่ได้สอนพวกเจ้าเด้อ แต่ยายจันว่าตัวยายจันเอง เดือนใดที่ว่าบ่ได้เก็บ ได้เก็บเดือนละหมื่นเนาะจ้ะ ได้เก็บเดือนละหมื่นบ้านเขา มันก็ยังดีแล้วเนาะจ้ะ ก็มีคนว่าข้อยคือกัน เอ้ย เกิดฝรั่งถิ่มสิเฮ็ดจั่งใด เกิดฝรั่งถิ่มก็ไปบ้านตั่ว เออ ก็อยู่บ้านตั่ว เฮามีเงินพี่น้อง เฮามีเงิน เฮาบ่ต้องย้านว่า เออ เขาสิถิ่ม เขาสิถิ่มสิปะมื้อใดก็ซ่างมันเนาะ แม่นบ่จ้ะ เขาสิถิ่มสิปะมื้อใดก็ซ่างมัน แต่เฮามีเงินในธนาคาร มีเงินฝากเป็นของเฮา มีเงินส่วนตัวของเฮา บ่ต้องย้านมัน เออ บ่ต้องย้านมัน อิหยังสิเกิด มันก็เกิด แต่ว่าถ้ามีเงินแล้วมันก็อุ่นใจพี่น้อง ถ้าเขาถิ่มแล้วเฮาบ่มีเงินนี่ติ มันสิยาก เออ ถ้าเขาถิ่มเฮา เฮาบ่มีเงินเนี่ย มันสิยาก ยากพี่น้อง เออ แต่ถ้าเขาทิ้งเราเหรอ เฮามีเงิน เฮาหอบลูกเฮาไปเรียนบ้านก็ได้ เออ เออ เงิน เฮาสามารถส่งลูกเฮาเรียนได้ แม่นบ่จ้ะ เงินที่เฮาเก็บสะสมไว้อยู่นี่ละ เฮาสามารถที่ไปส่งลูกเฮาจบปริญญาตรีได้อยู่บ้านเฮา แม่นบ่จ้ะ นี่ล่ะ ให้กำลังใจเนาะจ้ะ ให้กำลังใจ ให้เป็นบทเรียน เอามาเป็นบทเรียน เว้าสู่กันฟังซื่อๆ ดอกพี่น้อง ข้อยบ่ได้บูลลี่ผู้ใด บางคนอยากได้ฝรั่งก็อยากได้แต่เงินเขา แบมือขอแต่เงินเขา เออ บางคนก็ซ่อยกันหา ทำมาหาเก็บเนาะจ้ะ เออ บางคนก็ต่างๆ นานา โอ๊ย ฝรั่งบ่ให้อันนั้น ฝรั่งบ่ให้อันนี้ มันแล้วแต่บุคคลเนาะจ้ะ มันแล้วแต่บุคคล บางคนได้ผัวเศรษฐี ได้ผัวรวยก็ซ่าง บ่เอาพี่เอาน้อง บ่ให้เงินก็มีเนาะจ้ะ มันหลายๆ สิ่งหลายๆ อย่าง มันไม่เหมือนกัน แต่ละคนแต่ละครอบครัวเนาะจ้ะ มื้อนี้ก็นี่ล่ะ การที่เฮามาอยู่ในต่างถิ่นต่างแดน มันก็เป็นแบบนี้ อยู่ทางบ้านก็อย่ามาขอแต่เงิน คนอยู่ หาเงินอยู่ในต่างแดนเด้อพี่น้อง ต่างคนต่างซ่อยเหลือกัน ถ้าจำเป็นจริงๆ จั่งค่อยมารบกวนคนอยู่ในต่างแดนเด้อพี่น้องเด้อ